శ్యామ్ వెహికల్ షెడ్ మిత్రులకి నమస్కారం. మీ ముందుకి ఈరోజు ట్రాలీ అమ్మకం తీసుకువచ్చాను. ఈ ట్రాలీ గురించి పూర్తి వివరాలు చెప్పే ముందు ఒక చిన్న ఇన్ఫర్మేషన్. మీ వద్ద ఉన్న సెకండ్ హ్యాండ్ వాహనాలు అమ్మాలనుకుంటున్నారా? అయితే మా శ్యామ్ వెహికల్ వాట్సాప్ నెంబర్కి వెహికల్ యొక్క ఫొటోస్ మరియు వివరాలు పంపించండి. ఎలాంటి సర్వీస్ ఛార్జ్ లేకుండా మీ యొక్క వాహనాలను మేము యూట్యూబ్లో అప్లోడ్ చేస్తాము. ఇప్పుడు నేను ట్రాలీ గురించి అయితే పూర్తి వివరాలు చెప్తాను. ఈ ట్రాలీ అయితే అమ్మకానికి అయితే వచ్చింది. లొకేషన్ వచ్చేసి వరంగల్ జిల్లాలో ఉంది. ఎవరైతే కొనాలని ఇంట్రెస్ట్ ఉందో వాళ్ళు మాత్రమే ఓనర్కి కాల్ చేయండి. ఎలాంటి టైంపాస్ కాల్ మాత్రం చేయకండి. ఈ ట్రాలీ ఓనర్ వాడి కేవలం 1 సంవత్సరం మాత్రం వాడినని చెప్పి ఓనర్ చెప్పడం జరిగింది. ఈ ట్రాలీకి 2 సీల్ టైర్స్ ఉన్నాయి. మంచి కండిషన్లో ఉంది ఈ ట్రాలీ. ఓనర్కి కొంచెం ఇబ్బంది ఉందని చెప్పి ఈ ట్రాలీ అయితే అమ్ముతాం అని చెప్పి చెప్పడం జరిగింది. ఈ ట్రాలీకి ఓనర్ చెప్తున్న ధర వచ్చేసి కేవలం 1,53,000 మాత్రం చెప్తున్నాడు. ఇది మాత్రం ఫిక్స్ కాదు, కొంచెం తగ్గే అవకాశం కూడా ఉంటుంది, బార్గెన్ కూడా ఉంటుంది. నేను ఓనర్ నెంబర్ టైటిల్లో ఇస్తాను. ఆ నెంబర్కి మీరు నేరుగా కాల్ చేయండి. ఎలాంటి టైంపాస్ కాల్ మాత్రం చేయకండి. ఎలాంటి మధ్యవర్తులు లేకుండా, ఎలాంటి సర్వీస్ ఛార్జ్ లేకుండా ఈ వెహికల్ మనం కొనవచ్చు. ఓనర్ టు కస్టమర్ సర్వీసింగ్ ఉంటుంది. మీరు ఎలాంటి అమౌంట్ ఇవ్వాల్సిన అవసరం అయితే లేదు. మీరు ఎటువంటి వెహికల్స్ అయినా అమ్మాలనుకుంటే మా శ్యామ్ వెహికల్ వాట్సాప్ నెంబర్కి అయితే పంపించండి. ఈ ట్రాలీ రేట్ వచ్చేసి 1,53,000 మాత్రమే. లొకేషన్ వచ్చేసి వరంగల్ జిల్లాలో ఉంది. నేను ఓనర్ నెంబర్ టైటిల్లో ఇస్తాను. ఆ నెంబర్కి మీరు కాల్ చేయండి. ఈ ట్రాలీ సేల్ అయితే టైటిల్లో నుంచి ఓనర్ నెంబర్ తీసేస్తాను. ధన్యవాదాలు.